สวัสดีพี่น้องป้องปาย เอฟซี พ่อใหญ่ณรงค์ ทุกๆคน ทุกๆท่านครับ มื้อนี้ก็มาถ่ายบรรยากาศบ้านสวนอยู่ที่สนามครับ เรียกว่าหม่องนี้ตั้งแต่เก่าก่อนนี่ เว้าอยู่บ่เซาดอก เป็นป่าดงดิบครับ แล้วก็มาถากมาถางมื้อนั้นมื้อนี้ มันก็แป้นเนาะพี่น้องเนาะ มันก็เฮ็ดให้เฮามีหม่องเล่น มีหม่องพักผ่อนว่าซั่นดอก นี่หญ้านี่เกิดมาอีกแล้วเด้นี่ ฝนตกลงมาหว่างหนึ่งนี่ เดี๋ยวจักหน่อยก็สิได้ตัดกัน เมื่อวานนี่ก็ทื่นลงมา ทื่นทั้งยามกลางคืนยามมื้อเว็น แต่ว่าก็เป็นระยะระยะ บ่ได้ตกตลอดดอกครับ มื้อนี้ก็เป็นวันที่ 10 พฤศจิกายน 2568 ครับ อุณหภูมิอยู่ที่ 25 องศา ที่อำเภอหนองเรือ จังหวัดขอนแก่นครับพี่น้อง ตื่นขึ้นมายามมื้อเช้าเนี่ย กิจวัตรประจำวันครับ ตักกาแฟก่อนซะแล้ว นั่งมองบรรยากาศ เบิ่งท่งไฮ่ท่งนา หลังจากนั้นก็มาเจียไก่เจียกา มาเบิ่งหมูเบิ่งหมาเบิ่งอิหยัง สรรพสิ่ง สิ่งที่เจ้าของเฮ็ดเจ้าของทำไว้ อันนี้ก็เว้าไปก็มีพี่น้องสนใจติดตามหลายอยู่ ผมเบิ่งในเฟซบุ๊กที่บอกว่าคนเบิ่งมีจำนวนเท่าใด 433,041 คนมื้อวานนี่นะครับ แต่มื้อนี้ก็สิเบิ่งไปเท่าใดก็บ่ฮู้ล่ะ ก็ขอบคุณพี่น้องหลายๆครับ ที่มาสนใจในเรื่องของบ้านสวน เรื่องชีวิตแบบพอเพียง อยู่แบบธรรมชาติว่าซั่นเถาะ ซึ่งก็มีหลายคนชื่นชมบอกว่า โอ้ย พ่อใหญ่ข้อยมักคือเจ้าแล้วล่ะ เว้าอยู่บ่เซา เว้าไปเว้ามา เว้าเรื่องนั้นเรื่องนี้ ผมก็เน้นในเรื่องของสาระครับ เว้าไปแล้ว พี่น้องสามารถเอาไปปฏิบัติ ไปเฮ็ดไปทำนะครับ สร้างความสุขให้กับเจ้าของได้ ส่วนมากผู้ที่เบิ่งผมนี่ มีเปอร์เซ็นต์สูง ก็ส่วนมากคนที่มีอายุสูงคือกันกับเปอร์เซ็นต์ครับ คือตั้งแต่ 50 ขึ้นไป ฮอด 60 70 ก็มี ส่วนเด็กน้อยลูกเต้าเหล่าหลานเฮานี่ก็อยู่ประมาณจัก 20 เปอร์เซ็นต์ครับ ต่างประเทศก็เบิ่งแหน่อยู่นะครับ บ่ว่าไต้หวัน บ่ว่าฮ่องกง หรือเรียกว่าเบิ่งทั่วโลกนั่นล่ะ ที่ฟังภาษาอีสานออก ฟังภาษาไทยออกนะครับ ก็ขอบบุญขอบคุณพี่น้องที่อยู่ต่างประเทศนะครับ ที่มาเบิ่งครับ เพราะว่าวิถีชีวิตของชนบทเฮานี่ อยู่แบบพึ่งพาอาศัยตนเอง พึ่งพาอาศัยธรรมชาติครับ คนบ้านเฮาส่วนมากก็มีอาชีพการเกษตร ส่วนอาชีพรับราชการ อาชีพพ่อค้าพ่อขาย อาชีพแบกหามสามล้อ กรรมกรนี่ ก็มีอยู่คือกันครับ แต่ว่าอาชีพเกษตรกรรมนี่ เป็นอาชีพหลักของคนไทบ้านเฮานะครับ ฉะนั้นก็เลยพึ่งพาสินค้าการเกษตรเป็นหลัก แต่ว่ามามองเบิ่งแล้วนี่ครับ สินค้าการเกษตรเฮานี่ แทบสิบ่มีราคาครับ เพราะเฮ็ดมาตั้งแต่ปูแต่ปูจนว่าฮอดปัจจุบันนี้ก็เรียกว่า บ่เฮ็ดให้เจ้าของมั่งคั่งขึ้นเลย ซ้ำบ่หนำมีภาระหนี้สินพะรุงตุงนังอีกต่างหาก ก็เนื่องจากว่าพื้นที่นี่มันเป็นพื้นที่การเกษตร มันบ่แม่นพื้นที่อุตสาหกรรม หรือเป็นพื้นที่บริการ คือในเมืองว่าซั่นเถาะ นิสัยใจคอของคนชนบทกับคนเมืองก็ต่างกันครับ ส่วนคนเมืองนั่นก็ประกอบไปด้วยคนที่มีฐานะ มีการศึกษาดี สิ่งแวดล้อมก็เอื้ออำนวย งบประมาณอิหยังต่างๆก็ไปลงเมืองเสียมากกว่า ส่วนชนบทก็ปล่อยไปเป็นจั่งซี้ล่ะครับ เรียกว่าตามยถากรรมก็ว่าได้ ห้วยหนองคลองบึงก็ยังตื้นเขินอยู่คือเก่า ฝนตกมาน้ำท่วมก็ยังท่วมอยู่คือเก่า ฮอดหน้าแล้งก็ยังเละแล้งดินแตกระแหงอยู่คือเก่า วิถีชีวิตของพี่น้องบ้านเฮาก็บ่มีอันอื่นเฮ็ดครับ